สวัสดีครับทุกคนวันนี้เราก็จะมาคุยกันนะครับเกี่ยวกับเรื่องของการเรียนด้าน hospitality นะครับซึ่งใน hospitality เนี่ยก็จะรวมถึงด้านการบริการการโรงแรมการท่องเที่ยวแล้วก็ภัตตาคารรวมถึงเรื่องของ culinary นะครับทำอาหารแล้วก็ baking pastry คือใครที่สนใจเรียนเกี่ยวกับพวกของขนมของหวานนะครับขนมปังด้วยนะครับก็จะรับฟังในงานวันนี้ได้นะครับซึ่งเราจะโฟกัสไปที่โปรแกรมการเรียนของที่เซตนะครับอยู่ที่เมืองคัลการีในรัฐอัลเบอร์ตานะครับแล้วก็วันนี้เดี๋ยวจะมีเจ้าหน้าที่ของเซตนะครับคือคุณแอนดี้นะครับเป็นเจ้าหน้าที่ของเซตประจำอยู่ที่เวียดนามนะครับแล้วเดี๋ยวก็อาจจะมาร่วมพรีเซนต์นะครับให้ข้อมูลเกี่ยวกับการเรียนที่เซตในด้านนี้นะครับรวมถึงโอกาสด้านการงานหลังจากที่จบจากเซตไปด้านนี้แล้วซึ่งจริงถ้าดูสถิติที่ผ่านมาเนี่ยคนที่เรียน baking pastry หรือ culinary ที่เซตเนี่ยอัตราการจ้างงานหลังเรียนจบก็จะอยู่ที่ประมาณ 95% ถึง 100% เลยนะครับแล้วก็น่าสนใจมากๆเนาะแล้วก็เดี๋ยวหลังจากช่วงที่เป็น presentation เนี่ยก็จะมี Q&A นะครับที่เราได้รับเกียรตินะครับจากน้องสมายนะครับที่เรียนอยู่ที่เซตนะครับด้าน hospitality ที่มาร่วมแชร์ประสบการณ์นะครับผมแล้วก็หลังจากที่เราได้Q&A กับน้องสมายแล้วก็แอนดี้เพิ่มเติมแล้วเนี่ยเราก็จะหยุดการบันทึกนะครับให้ทุกคนที่อยู่ตรงนี้ได้ถามตอบแบบสดๆกับเจ้าหน้าที่ของวิทยาลัยหรือว่ากับน้องสมายนะครับก็เพื่อไม่เป็นการเสียเวลาเดี๋ยวขอเริ่มต้น presentation เลยนะครับ Alright Andy we will get started with the presentation are you ready Yes I'm ready so can I start now Yeah Okay thank you very muchSo, okay, once again, hello everyone. My name is Andy and I'm the regional recruiter for SAIT in Southeast Asia region. So I'm very happy to join with KPG webinars today and to present to you very basic information about SAIT. And I believe that you will get more, how to say, stories and more useful information when you met with our, how to say, student at SAIT right now, which is Miley. She's currently, how to say, starting in our hospitality program. So now I'm going to share my screen and start my presentation. So do I have to wait for your translations or I just go ahead with the whole presentation? Go ahead now, but maybe during the presentation, I might add something. Okay, that's good. All right.So now I'm going to share my screen and then everyone can see it, right? Yep. Okay, that's good. So, all right. So for SAIT, so we stand for Southern Alberta Institute of Technology. So basically we are a polytechnic. So we are a public college in Canada and we teach students with, how to say, with many few of study of,program that you can choose, not just only about like tech program for sure. And in terms of the locations, so I would say that we located in Calgary, which is the four largest cities in terms of populations in Canada, as well as the largest cities in terms of populations in Alberta. So we located in the western part of Canada. And I would say thatThere are so many reasons why you should choose to study in Canada. For example, you can receive a very good education quality, very affordable living costs and tuition fee. And for sure that Canada has a very stable and very open welcoming environment for international students. And one of the most important reasons is that Canada has so many, how to say, good policy for students to findimmigration opportunities, and then after that, they can, how to say, find their way to stay in Canada permanently. So for Alberta, I would say that when you become a SAIT student, so when you start in our main program, you can work for sure like 20 hours per week during the semester term and 40 hours per week during the semester break, like summer or winter break when you study in our academic program. And all of our program for international students are eligible to get PGWP, which is postgraduate work permit. So it means that depends on the time when you study in our academic program, you can stay up to like 3 years after graduations. And then
to find jobs in Canada. Basically, there are so many ways for you to find, how to say, a way to stay permanently in Canada. But I would say that for Alberta, you may, how to say, have interest about finding information about Alberta Opportunity Stream. So basically, that should be a very good stream for person who already live, study in Alberta. So basically, if you graduate from SAIT and you can find a full-time permanent jobs in Alberta from an eligible employers in Alberta. And that jobs descriptions is relevant to your majors when you study in Alberta before, and you can get at least 6 months working experience after graduations. So I would say that you get minimum requirement to apply for Alberta Opportunity Stream, which is a very good stream for you to stay permanently in Alberta. So that should be a good way for you to consider. And for sure that beside to that, we also have, how to say, many student interest about Alberta is because cost of living is quite affordable, or how to say, for international student, they normally spend could be like $700 to $810 per month for their cost of living. And also there will be no provincial sales tax here when you live and study in Alberta. So here's is an example how you can save money when you study in Alberta. So basically in every places in Canada, you have to pay a federal tax rate for sure, which is 5%. But in Alberta, there will be no provincial sales tax. So it will help you to save a lot of money when you buy any goods or you purchase any services when you live, study, or work in Alberta. But for other province, you have to pay a lot more. So that is the thing that you should consider. And when you study in Alberta, we can help you to apply for free universal healthcare package from the government of Alberta. So it can help you a lot to, how to say, I think save a lot of money when you have some health issues that you need to go to the hospital or you have to meet with doctor. But for sure that universal healthcare package would not cover everything. For example, like optical or dental health, for example. So that's why when you study with SAIT, we will have you, how to say, in the total tuition fee when you pay first, we will have an extra healthcare insurance that will be included to pay for things like optical or dental health. And that extra insurance fee is only $262 per year. So it's still affordable. Instead, when you study in other province, you have to pay, I think, more than $1,000 per year for sure. So that is the thing that you should consider. And when you study in Alberta, for example, if you can find a part-time job, so the minimum wage range here in Alberta is $15 per hour. So I would say that if you can find a part-time job here in Alberta, I think you can earn a sum of money that you can cover some part of your living expense here as well in Canada. So for Calgary, I would say that because we are the largest cities in terms of populations in Alberta, currently we have, how to say, over 1.5 million people living here in Calgary. So we have a big city for sure. And that city has very good, how to say, education system, transportation system, or other things for you to be considered living permanently here for sure. So in terms of the how to say weather, so I would say that Calgary has over 300 sunny days per year. So basically, even in the winter time, so you can still see a lot of sunshine here in Calgary. And that's why it makes you feel comfortable, even though when you have to experience winter times in Canada. And Calgary has a very good, how to say, economic, how to say, status right now, because Calgary in Alberta is so blessed with
plentiful of natural resources like oil and gas and mining industry. So that's why people, when they live here, they tend to earn, how to say, a very high income when you compare with other big cities for sure. And they also have, Kauri city has also many good policy to attract, how to say, many business entrepreneurship to open, how to say, their operations here in many fields like business, finance, IT, or even like hospitality for sure, that you can, how to say, find job in multiple fields. And I would say that Calgary should be a very good place as well if you want to live in a big cities, but you want to make friends with many local Canadians. So that should be a very good option for you to consider as well, for sure. And Calgary, for sure, that has so many like outdoor activities, has so many events, restaurant, hotel, resorts that you can, how to say, enjoy your life here for sure. And for say, we were founded in 1916 and have the very first and have the largest polytechnic college in Alberta. So right now we have close to 20,000 students studying at SAIT right now. And for sure that we provide career-oriented programs. So it means that when you study with us, you not just only study theory, but you also have chances to learn by practical thing as well, by doing like co-op, maybe internship, or even doing like apply consulting projects for employers in Canada as well. So that's why we provide, how to say, focus about improve your graduation deployment rate. And here are just somehow say pictures about our school. So in terms of the locations, I would say that we are very close to the downtown Calgary. So next to the school, there is one train station and it takes you only like 10 minutes to travel from say to the downtown Calgary. So it's pretty convenient to go around between our school and the downtown area if you want to find part-time jobs or if you want to go shopping, for example. And currently right now, our international student is around like 10% in terms of the total number of students starting at SAIT. We don't have much, how to say, Thai student yet. I would say maybe we have less than like 10 students from Thailand starting at SAIT every year. And we plan to improve that. We plan to increase more students coming from Thailand to study here for sure. We hope that you can consider SAIT should be a very good, option as a good institution in Alberta, Calgary. And in terms of the tuition fee, I would say that it really depends on the program you choose, but it could cost you around like $20,000 per year for the tuition fee. And we have very small class size when you start with SAIT. So we ensure that you got chances to learn efficiently and you can get more interactions with our lecturers for sure. In this webinar, I would say that we would try to give so many information from many programs, not just we only focus about like hospitality and tourism management, but I would say that for that program, we do offer both diploma and degree. So basically you can study like a 2 years diploma at SAIT for hospitality program. And for sure that you can have two options. You can, how to say, apply for PGWP and find job afterward in Canada. Or if you want to continue your study at SAIT, we still have applied degree of a bachelor for hospitality for you to continue your journey. So, and all of these require, has a minimum requirement that you need, how to say, graduate from high school. I would say that you should graduate from the traditional high school program in Thailand. So you need to graduate from grade 12, and then you need to have like IELTS score is 6.0 with no band below 6. So, for hospitality and tourism, I would say that there would be so many fields for you to consider and to study at SAIT.
you can consider to study something like very basic, like if you want to learn something about like become a chef, for example. So we do have programs like culinary art, or maybe becomes a good baker. So we have like baking and pastry art for sure. And if you want to study something more about like management, so we have hospitality and tourism management as well for sure to study the diploma, and you can get into bachelor degree if you want in the future. So in terms of the hospitality and tourism, we have so many majors for you to consider. So you can study majors about become an event planner, or you want to study and focus only about become as a tourism operator, or become as a restaurant operations services, or become other things. So we have so many measures here for you to consider when you study in hospitality and tourism management. And basically, for example, if you study in our diploma program, you will study in 2 years. So basically in your first year of study, in your first semester of study in particular, so you will study common subjects about hospitality and tourism. And then from the second semester and up and upwards, so you will study in a mix between common subjects and in your major's subject as well. So that's why in the beginning, when you apply to C, you have to choose your majors in the beginning already, okay? And be sure that for all of this program, we do have times for student. We do have a student to get professional internship in many good, restaurant, hotel, or resort in Calgary, in Alberta as well, for sure. And please be note that we do have many good, facility inside the school as well. We do have, school-run organizations like the Highwood Restaurant, the Test Market, and the Culinary Campus Destination Travel Company. So basically, this should be a very good place for you to study and to get trained by our teachers. And then we can help you to find internship and co-op in the summertime in the future. So here are just some pictures about our school hospitality. Okay, so, sorry. So basically that is some basic information about our program. Sorry. So as I mentioned to you before, our main requirement is that you need to have like IELTS 6.0 with NOBAD below 6. But if you don't meet that requirement, we don't have like English Language Foundation program for you to consider. So here's the thing. So here's the table that you can take into the look, like how many level of English program that you have to study before you can get into our main program later on. So basically we have like 5 levels of English Language Foundations, and each level will last like for 2 months. So if you got like IELTS 5.5, for example, so you have to take at least like 2 months before you can get to us. And after that, if you got like 5.0, it would be like 4 months. And each level, I say, we would have you like to have at least, you have to pay around, I would say, is $3,510 per level to study in our English Language Foundation program. And for sure that if you don't want to study this, and if you want to get direct into our hospitality program, besides to IELTS, so we do have things, it's like you can take like Duolingo, or maybe like TOEFL, IBT, or even things like PT, for example, that you can consider. So basically that is all. And then I just want to go through very quickly before we have time for our student to share her story. So we also have you with our student club to join to do other volunteer works. We also have courier service. So basically, even when you start in our hospitality program,
you do get chances to do internship for sure in our program. And then when you nearly graduate, so we organize a lot of career fairs inside and outside the school as well for you to join, to take part in, and to find and to meet with your prospective employers in the future. And we do help you to improve a lot of your skill about like resume, your CV, mock interview as well. That is the thing that you should be considered. And if you want to find a place to live when you start with us, we do have like on-campus residence as well for you to be considered as should be a good thing. And finally is that when you apply to us, so please be note that for the hospitality program, we currently have like 3 intakes already for September, January, and May. So you should, how to say, get in touch with KPG as soon as possible if you have interest to apply the same. So basically, that's all for my presentations. Thank you, Andy. I'm going to make some quick summary on the keynote that you mentioned. Okay. จริงๆแล้วตัวเสร็จก็เป็นสถาบันที่น่าสนใจนะครับสำหรับใครที่อยากไปเรียนในเมืองที่ไม่ได้ใหญ่มากอย่างเทียบกับแวนคูเวอร์หรือโทรอนโตนะครับแล้วก็แคลกอรีเองเนี่ยไม่ได้ใหญ่มากแต่ว่าก็เป็นเมืองที่มีอุตสาหกรรมหลากหลายรองรับนะครับแล้วก็ไม่ได้เป็นเมืองที่แบบขนาดเล็กมากๆนะคือไปก็มีระบบขนส่งสาธารณะมีพวกออฟฟิศของสำนักงานต่างๆมากมายนะครับแล้วก็เป็นทางไปสถานที่ท่องเที่ยวต่างๆในเมืองอัลเบอร์ตาที่เราอาจจะในรัฐอัลเบอร์ตาที่เราอาจจะเคยได้ยินกันนะครับพวกสถานที่ท่องเที่ยวทางธรรมชาติอย่างบัมอย่างนี้นะครับแล้วก็ตัวbenefit ของอัลเบอร์ตาเองที่น่าสนใจเนี่ยอันหนึ่งก็คือสำหรับคนที่อาจจะโตหน่อยแล้วอยากที่จะมองหาโอกาสที่จะไปขอสถานะ permanent residence ในการที่เรียนจบและทำงานเนี่ยเซตเองก็เป็นสถาบันที่จบแล้วเราสามารถที่จะขอใบอนุญาตทำงานหลังเรียนจบที่ PGWP ได้นะครับซึ่งหลักสูตรที่เซตเปิดสอนส่วนใหญ่จะเป็นหลักสูตรดิพโลมา2ปีพอเราเรียนจบเรามีสิทธิ์ที่จะขอ PGWP ได้สูงสุดถึง3ปีนะครับแล้วก็ในอัลเบอร์ตาเองเนี่ยมีสตรีมในการที่จะขอ PR ที่น่าสนใจก็คือว่าเป็นอัลเบอร์ตานอมินีโปรแกรมนะครับก็คือเราสามารถที่จะเรียนให้จบนะครับแล้วก็หางานทำที่เกี่ยวข้องกับสิ่งที่เราเรียนมานะครับแล้วก็ทำงานนั้นต่อเนื่องครบ6เดือนเนี่ยเราก็สามารถที่จะยื่นสมัครขอ PR ผ่านโปรแกรมอันนี้ในรัฐอัลเบอร์ตาได้นะครับแต่ต้องเรียนในอัลเบอร์ตาอย่างที่เซตเนี่ยก็จะฟิตอยู่ในเข้าอยู่ในข่ายของโปรแกรมนี้นะครับแล้วก็ตัวเซตเองก็มีโปรแกรมที่เปิดสอนทั้งระดับดิพโลมานะครับหรือใครอยากจะเรียนต่อให้จบเป็นปริญญาตรีก็จะมีเป็นBachelor Degree เปิดสอนนะครับแล้วก็โปรแกรมต่างๆในส่วนของ Hospitality เนี่ยก็จะเปิดรับปีละ3เทอมนะครับก็คือกันยานะครับมกราแล้วก็พฤษภานะครับสามารถไปเริ่มเรียนได้ทุกๆเทอมนะครับแล้วก็หลักๆเนี่ยก็ต้องดูว่าเราต้องจบม.ปลายแล้วนะครับแต่ว่าถ้าเกิดจบป.ตรีแล้วแล้วจะไปเรียนก็ยังเป็นไปได้นะครับไม่ได้เป็นข้อจำกัดนะครับแต่เราก็ต้องคุยแล้วก็ดูเรื่องของ career path กันให้ดีๆเนาะเพราะว่ามันต้องดูแล้ว make sense นะครับในการที่จะอธิบายว่าเราจบอะไรมาทำอะไรมาบ้างทำไมเราถึงอยากจะไปเรียนในโปรแกรมที่เราเรียนแล้วสิ่งที่เราเรียนเนี่ยมันจะ benefit ต่ออนาคตของแผนการทำงานที่เราวางไว้อย่างไรนะครับตรงนี้มันก็ต้องเป็นคำถามที่เราต้องอธิบายให้ได้เพื่อเพิ่มโอกาสในส่วนของการยื่นสมัครขอวีซ่านะครับแล้วก็ตัวนอกจากจบม.ปลายแล้วเป็นขั้นต่ำเนี่ยก็คือเราอาจจะต้องดูเรื่องของระดับภาษาอังกฤษนะครับซึ่งIELTS ที่ใช้อยู่ก็คือ 6.0 นะครับแต่ว่าคะแนนแต่ละด้านต้องไม่ต่ำกว่า 6.0 ด้วยหรือ Duolingo ก็เป็นตัวเลือกที่ปัจจุบันนิยมใช้กันมากขึ้นเนาะก็จะมีเกณฑ์ของมันอยู่ว่า overall เท่าไหร่และคะแนนแต่ละด้านต้องไม่ต่ำกว่าเท่าไหร่นะครับหลักๆเรื่องของการเรียนที่เซตก็จะเป็นประมาณนี้ทีนี้อันนั้นเป็นสไลด์ข้อมูลสำคัญแล้วก็พยายามที่จะอธิบายให้ฟังอีกทีนึงเป็นภาษาไทยอ๋อแต่อีกอย่างที่อยากจะพูดถึงก็คือเรื่องของfacility ในสถาบันนะครับจริงๆก็เคยมีโอกาสได้ไปดูมาก็ในบรรดาโรงเรียนหรือสถานศึกษาที่มีโรงเรียนด้าน hospitality กับ culinary baking and pastry เนี่ยคิดว่า facility ของเซตทางด้านนี้ดูค่อนข้างโอเคมากๆกับการที่เราจะได้ไปเรียนแล้วได้ไปใช้งานเพื่อที่จะเรียนรู้จากประสบการณ์เนาะแล้วก็อย่างที่แอนดี้บอกมันก็จะมี
ช็อปในวิทยาลัยที่เกี่ยวข้องกับสิ่งที่เราเรียนไม่ว่าจะเป็นภัตตาคารเป็นเอเจนต์ที่รับจองเรื่องของการท่องเที่ยวหรือตั๋วต่างๆนะครับก็จะมีช็อปอยู่ในสถานศึกษาให้เราในฐานะนักเรียนเนี่ยได้ไปเก็บประสบการณ์จากการที่เราได้ลงมือทำจริงๆด้วยนะครับแล้วก็เซตเองก็มีหอพักอยู่ในแคมปัสนะครับใครที่ไปแล้วไม่รู้จักใครเลยหรือคิดว่าอยากที่จะยังไม่อยากไปวุ่นวายหาที่พักเองข้างนอกก็อาจจะจองที่พักชั่วคราวไปอยู่กับวิทยาลัยก่อนก็ได้ถ้าเกิดว่าใครสะดวกที่จะไปหาเองออฟแคมปัสก็สามารถที่จะหาได้ไม่ได้บังคับนะครับดังนั้นบริการตรงนี้มันก็ค่อนข้างครบวงจรเหมือนกันสำหรับการที่เราจะไปเรียนให้ได้ประสบการณ์แล้วก็ไปเริ่มต้นการใช้ชีวิตที่นู่นนะครับโอเคอันนี้ก็น่าจะเป็นข้อมูลสำคัญที่อยากจะสรุปให้ฟังแต่ว่าเดี๋ยวหลังจากนี้เราอาจจะขอโฟกัสไปที่ประสบการณ์ของสมัยแล้วกันนะเพราะว่าสมัยเรียนอยู่ที่นู่นด้วยตัวเองจริงๆหลายๆอย่างที่เราฟังจากสไลด์หรือรู้จักสไลด์เนี่ยโอเคมันก็เป็นข้อมูลส่วนใช่ไหมครับแต่ว่าถ้าเกิดเราอยากได้ข้อมูลให้ครบถ้วนเพื่อพิจารณาเป็นตัวเลือกในการไปเรียนเนี่ยการที่ได้ยินได้ฟังนะครับจากนักเรียนที่เรียนอยู่ที่นู่นจริงๆก็อาจจะเป็นประโยชน์นะครับก็เดี๋ยวอาจจะขอรบกวนสมัยมาช่วยแชร์ประสบการณ์ได้เลยนะครับโอเคสวัสดีครับได้ยินเสียงสมัยใช่ไหมคะโอเคค่ะได้ยินครับโอเคก็เดี๋ยวแนะนำตัวก่อนนะคะชื่อสมัยนะคะจบจากธรรมศาสตร์เอกอังกฤษนะคะแล้วก็มาที่นี่ตั้งแต่ January 31ธันวาแล้วก็อยู่ที่แคนาดาที่แคลกรีมาตอนนี้ก็ขึ้นเดือนที่8แล้วค่ะแล้วก็เรียนเซสเรียน Hospitality เอก Restaurant and Operationโอเคได้ขอบคุณสมัยมากเลยที่แนะนำตัวเรื่องแรกเลยที่อยากจะขอถามเนาะเป็นคำถามทั่วๆไปก่อนแล้วกันว่าทำไมถึงตอนนั้นถึงเรียกที่จะแบบมาเรียนต่อที่แคนาดาครับจริงๆตอนนั้นมีหลายช้อยมากน่าจะเหมือนกับทุกๆคนคือไม่ว่าจะเป็นอเมริกาหรือว่าออสเตรเลียหรือว่านิวซีแลนด์อะไรเงี้ยแต่ว่าตอนนั้นอะเป้าหมายหลักอะไม่ได้คือการเรียนต่อแต่เป้าหมายหลักคือการย้ายประเทศเพราะฉะนั้นเราก็เลยดูว่าประเทศไหนที่เราที่จะได้ซิติเซนเขาง่ายที่สุดแล้วตอนแรกคุณแม่อยากให้ไปออสเตรเลียแต่ว่าเหมือนเราไปเจอเอเจนซี่นึงแล้วเขาบอกว่าเอ้ยมันไปแคนาดาละแคนาดาง่ายนะอะไรอย่างเงี้ยแบบหมายถึงว่าประเทศมันยังใหญ่อยู่เขายังรับอิมมิกรันต์เพิ่มอยู่อะไรเงี้ยแล้วเราก็เลยเริ่มศึกษาแคนาดาตั้งแต่นั้นมาบวกกับเพื่อนสมัยที่มาด้วยกันเพื่อนสนิทกันเนี่ยเขาก็มองแคนาดาไว้ตั้งแต่ต้นอยู่แล้วเราก็เลยรู้สึกว่าเราแคนาดาละกันโอเคหลักๆก็คือดูเรื่องของโอกาสและความเป็นไปได้ที่ย้ายประเทศเนาะซึ่งจริงแคนาดาก็ดูเป็นประเทศที่ค่อนข้างเปิดมากสำหรับตรงนี้เนาะทีนี้ในแคนาดาเองมันก็มีตัวเลือกหลากหลายแล้วก็จริงๆคนไทยส่วนหนึ่งเวลาดูแคนาดาเนี่ยก็จะดูแวนคูเวอร์หรือโทรอนโตใช่ไหมครับเว้ยเมืองที่เราคุ้นเคยกันดูแล้วแบบว่าเป็นเมืองใหญ่มีโอกาสเยอะแยะทำไมเราถึงเลือกแคลกรีครับสำหรับสมัยตอนแรกก็ว่าจะไปโทรอนโตหรือไม่ก็แวนคูเวอร์ค่ะเพราะว่าพ่อทำอะไรคนส่วนใหญ่ก็จะแนะนำไปที่เมืองใหญ่ใช่ไหมแต่ว่าอย่างที่บอกว่าเป้าหมายเราอะเราไม่ได้ต้องการเพิ่มส่วนตัวนะหนูไม่ได้ต้องการที่จะกลับมาแล้วเพิ่มฐานเงินเดือนหรือต้องมีแบบดีกรีจบสูงๆอะไรอย่างเงี้ยเราเป้าหมายเราอะเราจะไปเอาซิติเซนเพราะฉะนั้นอะการที่เราไปเมืองใหญ่อะเรารู้ว่าโอกาสมันค่อนข้างเขาเรียกอะไรการแข่งขันค่อนข้างสูง international student นะไม่ได้มีแค่จากประเทศไทยหลายประเทศมากคนก็คือเขาก็นับคะแนนกันมันก็มีโปรแกรมในแต่ละเมืองก็ไม่เหมือนกันอะไรเงี้ยแต่ว่าที่เราเลือกแคลกรีเนี่ยเพราะว่าหนึ่งคือมันเป็นเมืองที่ไม่ได้ใหญ่มากการแข่งขันยังไม่สูงมากแต่ก็ยังเป็นเมืองอยู่ที่ไม่ได้เป็นคันที่สายมากอะไรเงี้ยค่ะแล้วเราก็ปรึกษากับพี่ๆที่เขาอยู่ในละแวกนี้ไม่ว่าจะอยู่พวกที่เรจิน่าหรือว่าอยู่แคลกรีเองอะไรเงี้ยเขาก็บอกว่าเฮ้ยมันมีออฟฟิเรตี้ในการที่มีโปรแกรมเหมือนที่แอนดี้บอกว่ามีโปรแกรมของจังหวัดนะแล้วก็ที่สำคัญคือที่เลือกแคลกรีเพราะว่าเมืองสวยติดแบบใช่ไหมคะแล้วก็แท็กถูกที่สุดในแคนาดา
มาอยู่ก็เลยไม่ต้องจ่ายเยอะมากเท่าไหร่ได้โอเคก็เป็นมีความชัดเจนนะว่าเป้าหมายของเราคืออยากที่จะ migrate ใช่ไหมแล้วทีเนี้ยมันก็ตอบโจทย์แต่ว่า recovery มีโปรแกรมที่จะทำให้เรา migrate ง่ายขึ้นแล้วก็ด้วยปัจจัยอื่นๆเช่นค่าของชีพที่จะถูกกว่าเนาะแล้วก็ใกล้กับสิ่งเป็นแหล่งท่องเที่ยวของสำคัญของแคนาดาเนาะพี่ว่าจริงๆก็ตอบโจทย์คนที่อยากเรียน hospitality ใช่ไหมครับทีนี้ตอนนั้นเนี่ยเวลาเราดูที่ Alberta เราได้ดูหลายๆตัวเลือกไหมหรือแค่โฟกัสมาที่เซตใน Calgary เลยตอนนั้นเลือกเรียนสิ่งที่รู้สึกว่าไม่ต้องใช้เลขก็ถามหลายคนว่าแบบเอ้ยจะเรียนอะไรดีที่มันสามารถ practical ได้ด้วยค่ะแบบเอาไปใช้มาได้ไม่ใช่แค่แบบว่าเอ้ยเราเรียนไปแล้วเราจะหางานไม่ได้อะไรเงี้ยแล้ว hospitality เป็นหนึ่งในนั้นเพราะว่ามันเป็นงานที่ demanding ก็ยังสูงอยู่หมายถึงว่ามันก็ยังมีโปรแกรมที่เปิดรับคนทำงานด้านนี้อะไรเงี้ยแล้วเราก็พิมพ์ hospitality แล้วก็ตามด้วยเมืองแล้วเซดอ่ะเป็นมหาลัยที่เด่นด้านนี้เพราะฉะนั้นมันก็เลยขึ้นมาอันแรกๆตอนเวลาเสิร์ชใช่ไหมคะแล้วเราก็เข้าไปดูโปรแกรมโอเคมันเป็นดิปโลมา2ปีนะเรามันมีโปรแกรมแบบนี้นะเราจะเรียนเรื่องนี้นะค่าเทอมประมาณเท่านี้นะเราก็ศึกษาไปแล้วเราก็รู้สึกว่าสวยดีก็แคมปัสสวยดีคอนเทนต์เรื่องเรียนอะไรก็คือรู้สึกว่ามันน่าสนใจเราก็เลือกมาเซดได้ทีนี้ที่เซตเนี่ยอย่างที่แอนดี้บอกเนอะตัว hospitality โปรแกรมอันนี้ยังไม่เราไม่ได้พูดถึง culinary หรือ baking passing นะพูดถึงตัว hospitality อ่ะปีแรกรายวิชาเหมือนกันใช่ไหมเราจะมี major หรือ concentration ที่เราเรียกปีที่สองตอนนั้นน่ะเราเลือกเราดูหลายตัวเลือกไหมหรือเราโฟกัสเป็นตัวเลือกที่เลือกเรียนเลยครับหมายถึงคณะไอตัวใช่ตัว major ครับตัว major concentration ช่วงปีที่สองจริงๆวิชาเรียนอ่ะมันยื่นไอ้ตัวเมเจอร์อ่ะมันยื่นสมัครตั้งแต่ตอนสมัครเลยตอนที่เข้าไป hospitality ใช่ไหมแต่ว่าประเด็นคือพอมันอาจจะเริ่มเมเจอร์เทอม2ทีนี้ก่อนเทอม2อ่ะมันยังเปลี่ยนได้ทีนี้เทอมแรกก็เรียนเหมือนกันหมดเลยค่ะแล้วก็ก่อนที่เขาจะมีช่วงเวลาในการเริ่มเทอม2เขาจะมีเหมือนกับแบบพวกเขาเรียกอะไร orientation ว่าในแต่ละเมเจอร์เรียนอะไรอะไรอย่างเงี้ยแต่ว่าจริงๆแล้วในเว็บของหลักสูตรอ่ะมันเขียนไว้อยู่แล้วว่าแต่ละเมเจอร์มันเรียนอะไรบ้างประมาณไหนบ้างกี่บาทอะไรอย่างเงี้ยค่ะแล้วทำไมเราถึงเลือกอันนี้เราเลือกเรียนเป็นเมเจอร์อะไรนะครับแล้วทำไมเราถึงเลือกอันที่เลือกอ๋อเรสตอรองโอเคตอนแรกหนูอยากไปอีเวนต์แมเนจเมนต์แต่ว่าเทอมที่หนูมาเรียนอ่ะเทอมวินเทอร์ที่แล้วอ่ะเขาไม่เปิดเมเจอร์นี้หนูก็เลยต้องย้ายเมเจอร์ที่มันยังพอที่จะแบบไปทางอีเวนต์ก็ได้ไปทางอื่นก็ได้อะไรอย่างเงี้ยค่ะแล้วเรสตอรองอ่ะก็คือหนึ่งในนั้นเพราะว่าเรสตอรองมันหนึ่งคือมันค่อนข้างกว้างมันไปทางเบเวอเรจก็ได้ไปทางอีเวนต์ก็ได้ไปทางเรสตอรองเลยก็ได้อะไรเงี้ยเพราะฉะนั้นก็เลยรู้สึกว่าเรสตอรองละกันอะไรเงี้ยค่ะแล้วก็หางานค่อนข้างสบายดีโอเคงั้นเดี๋ยวเรามาโฟกัสกันเรื่องการเรียนกับการทำงานนิดนึงคือคำถามที่มักพบบ่อยๆเลยนะเรื่องนึงก็คือเราไปเรียนเนี่ยมันยากไหมครับสำหรับการไปเริ่มต้นการเรียนที่นู่นโดยเฉพาะเรียนเป็นภาษาอังกฤษหรือว่าไปเรียนในสิ่งที่เราเหมือนต้องเริ่มต้นใหม่นะสำหรับเรามันยากไหมหรือว่ามีอะไรต้องปรับตัวในการเรียนบ้างไหมครับคณะอื่นคณะไม่รู้นะแต่ว่าคณะของ hospitality เองอะเนื้อหาถ้าเรียนมหาลัยที่ไทยมาไม่ยากคือรู้สึกว่าการบีบอัดหรือว่า assignment ที่เขาให้มามันไม่ค่อยหนักเท่าที่ไทยเท่าไหร่อะไรอย่างเงี้ยส่วนการเรียนแบบภาษาอังกฤษอะหนูรู้สึกว่าถ้าเกิดว่าผ่านคลาสที่ไทยแล้วมีอาจารย์ต่างชาติมาสอนแล้วเราเข้าใจเรียนที่นี่ก็ไม่ต่างกันอะไรเงี้ยแต่ว่าแค่ว่าเรามันไม่เหมือนที่ไทยตรงที่ environment เราอะไม่ใช่คนไทยแบบเราไม่สามารถจะไปถามเพื่อนได้ว่าอาจารย์พูดเลยนะแบบเป็นภาษาไทยอะไรเงี้ยแบบเราก็ต้องเข้าใจเองหรือว่าเราอาจจะต้องแบบไปมานั่งอ่านเองแบบหรือต้องไปถามให้ clarify จริงๆว่าอาจารย์พูดว่าอะไรโอเคแล้วเพื่อนๆในห้องเรียนเนี่ยเป็นใครบ้างแบบทั้งอายุทั้งสัญชาติที่เราเจออะไรอย่างเงี้ยครับ hospitality ส่วนใหญ่นะส่วนใหญ่อายุรุ่นเดียวกับสมัยประมาณ20จนถึง28อยู่ตรงนี้แล้ว
ก็มีส่วนน้อยที่จะไป30เกือบ40อะไรเงี้ยแล้วสัญชาติ 90% เป็นฟิลิปปินส์ไม่รู้ว่ามันมาช่วงหลังๆหรือเปล่าแล้วคลาสของเมย์สมัยกับที่เรียนบิสเนสอ่ะข้อฟิลิปปินส์ก็เยอะอะไรเงี้ยค่ะแล้วก็ปรับตัวก็ไม่ยากนะคะถ้าสมมติว่าแบบเป็นกันด้วยความที่เขาเป็นคนเอเชียเหมือนกัน 90% เป็นฟิลิปปินส์ใช่ไหมนอกนั้นก็จะมีพวกเวียดนามเกาหลีแคนาเดียนแค่น้อยมากที่จะเห็นเพราะว่าแคนาเดียนเนี่ยเขาจะไม่ค่อยเทคติดเขามากเขาจะเทคอาชิเลอร์อะไรเงี้ยแล้วก็มีคนไทยบ้างนะคะเพราะว่าในคลาสสมัยมีคนไทยแค่สองคนก็คือหนูกับอีกคนอะไรเงี้ยโอเคทีนี้จริงๆแล้วลืมให้สมัยแนะนำแต่เรื่องหนึ่งว่าจริงสมัยมีFacebook Page ด้วยเนาะซึ่งจริงเดี๋ยวส่งลิงก์ไปได้แต่ว่าใครอยากแบบว่าสำหรับพี่คิดว่าใครอยากที่จะแบบติดตามประสบการณ์ในการที่เรียนหรือใช้ชีวิตที่นู่นพี่ว่าเรา reflect ตัวประสบการณ์ของเราได้แบบน่าติดตามนะพี่ว่าก็ใครอยากได้ข้อมูลลึกๆข้อมูลแบบเป็นจริงนะพี่ว่าก็ลองไปตามได้เดี๋ยวถ้าเรามีเวลาเดี๋ยวเอาลิงก์มาแปะไว้ในแชทก็ได้ครับแล้วก็อีกอย่างนึงก็คือทีนี้เลยอยากจะถามว่านอกเหนือจากการเรียนในชั้นเรียนเนาะในส่วนของการทำงานพาร์ทไทม์ก่อนเราไปถึงเนี่ยเข้าใจว่าโอเคเราไปกับเพื่อนแต่ว่าเราไม่ได้รู้จักใครที่นู่นเป็นพิเศษใช่ไหมมันยากไหมกับการที่เราต้องไปหางานพาร์ทไทม์ระหว่างเรียนอ่ะหรือว่าเราเริ่มต้นยังไงครับไม่ต้องไปแอนโลกสวยคือมันยากเหมือนกับเพราะว่าหนูไปหวานมาเยอะมากคือแบบตอนที่เราเข้าไปเราก็ตั้งเป้าว่าโอเคเราจะหางานให้ได้ใน2อาทิตย์ใช่ไหมแล้วใน2อาทิตย์อะอินดีสในเว็บไซต์อินดีสก็หวานเลยใช่ไหมในแบบเขาเรียกอะไรอะยื่นเปเปอร์ยื่นเรซูเม่แบบในร้านเองอะก็ยื่นแบบเป็นสตรีทก็คือเดินยื่นแต่ว่าที่บอกว่ายากเพราะว่าเขาไม่ค่อยคอนแทคกลับมาแต่ประเด็นคือที่นี่อ่ะเขาค่อนข้างที่จะให้ความสำคัญกับแคนาเดียนเอ็กซ์เพียนอะไรอย่างเงี้ยค่ะเพราะฉะนั้นน่ะถ้าเกิดว่าเรามีแคนาเดียนเอ็กซ์เพียนแล้วเมื่อไหร่มันจะง่ายต่อในการหางานต่อเรื่อยๆเพราะฉะนั้นสเต็ปแรกในการที่จะหางานที่นี่หางานจ็อบแรกให้ได้เร็วที่สุดไม่ใช่เร็วที่สุดหมายถึงว่าหาให้ได้อ่ะแล้วไม่ต้องคอนเซิร์นว่าจะได้เป็นร้านอาหารไทยหรือว่าเป็นอะไรที่มันแบบแล้วก็แก๊กอะไรอย่างเงี้ยค่ะจริงๆแล้วเขาดูประสบการณ์มากกว่าอย่างอื่นอะไรอย่างเงี้ยแต่ว่าถึงแม้ว่าเราจะมีประสบการณ์ที่ไทยอ่ะเขาก็ไม่ได้ดูขนาดนั้นนะคะสมมติว่าเราเป็นเด็กเสิร์ฟมาสักแบบ 5-6 ปีที่ไทยอะไรเงี้ยเขาก็รู้สึกว่าแบบแล้วคุณจะเข้าใจอินกรีเดียนของอาหารที่นี่ไหมแล้วคุณจะแบบว่ารู้คัลเจอร์ของที่นี่ไหมอะไรแบบเนี้ยเขาจะค่อนข้างดูแคนาเดียนทีนี้โอเคพี่เข้าใจว่าจริงๆก็คล้ายๆกันหลายๆคนเวลาไปเริ่มต้นก็ช่วงแรกๆโดยเฉพาะการที่เรายังไม่มีประสบการณ์ก็ต้องใช้ความพยายามค่อนข้างมากแล้วก็ต้องพยายาม follow up ด้วยนะทีเนี้ยกับการที่เราไม่มี Canadian experience เลยอ่ะเราทำยังไงให้ได้งานแรกอ่ะครับของหนูว่าข้อนึงของการที่มาอยู่ในเมืองที่มีคนไทยอยู่แล้วคอนเนคชั่นเพราะฉะนั้นงานแรกของหนูได้จากคอนเนคชั่นมันเป็นงานที่เพื่อนหนูบอกมาทีว่าเอ้ยร้านนี้เขาเปิดรับอยู่นะอะไรเงี้ยซึ่งชื่อร้านตุ๊กตุ๊กไทยถ้าใครไปลองใครมาก็คือจะรู้จักก็เป็นตุ๊กตุ๊กไทยก็คือพี่เมเนเจอร์ก็คือเป็นพี่คนไทยซึ่งพอพี่เขาเปิดรับสมัครตำแหน่งนี้อยู่แล้วเราไปหาเขาก็รู้สึกวิลลิ่งที่จะมีที่จะรับเราเพราะว่าหนึ่งคือคุยแล้วเข้าใจอะไรอย่างเงี้ยค่ะแล้วมันก็เป็นอะไรที่มันก็เป็นงานของอยู่ที่แคลกอรีเพราะฉะนั้นมันก็นับเป็นCanada Experienceโดยปริยายเพราะฉะนั้นหนูว่าคอนเนคชั่น most of student ที่มาที่นี่ในแบบเด็กไทยอะค่ะได้งานเป็นร้านอาหารไทยก่อนเกือบหมดโอเคก็จริงๆคอนเนคชั่นก็ช่วยได้นะแล้วก็อาจจะใช้คอนเนคชั่นกับคนไทยที่รู้จักกันในการช่วยหางานแล้วในประเด็นของการที่พี่เห็นเราเรียน hospitality แล้วเรามีโอกาสได้ไปทำงานในเชิงของการเรียนอ่ะคือทำงานการทำงานที่เป็นส่วนหนึ่งของคอร์สเรียนเนาะตามภัตตาคารของโรงเรียนหรือถ้าพี่เข้าใจไม่ผิดเราได้ไปหางานที่จะทำช่วงเบรกหรือช่วงโคออปแล้วด้วยปะแบบว่าเราแชร์ตรงนี้ให้ฟังหน่อยได้ไหมครับว่าการเรียนที่
เซตโดยที่เราไปทำงานในภัตตาคารอ่ะมันเป็นยังไงมันให้อะไรกับเราบ้างแล้วก็เอาตรงนี้ก่อนดีกว่าโอเคถ้าเรียนเลสเตอร์ลองเมเจอร์ค่ะสิ่งที่เราจะต้องทำในเทอมที่2เนี่ยก็คือการเรียนที่มันเป็น practical practice ซึ่งมันอยู่ในคลาสซึ่งชื่อคลาสมันคือ restaurant and operation ใช่ไหมซึ่งคลาสเนี้ยมันจะมีทั้งทฤษฎีทฤษฎีมันจะเป็นพวกแบบว่าการจัดโต๊ะยังไงการ wine pairing จับคู่ wine กับอาหารแล้วก็มันมีส่วนของการทำก็คือการทำเป็นเสิร์ฟที่ภัตตาคารของมหาลัยที่ชื่อว่า Highwood เมื่อกี้ในสไลด์ของแอนดี้ก็มีค่ะที่มันเป็นโลโก้ Highwood อ่ะมันก็คือภัตตาคารที่อยู่ในมหาลัยซึ่งระดับภัตตาคารมันจะอยู่ในระดับ Fine Dining ภัตตาคารหรูเลยอะไรเงี้ยสนุกเพราะว่ามันคือสิ่งแวดล้อมที่เขาพร้อมให้เรา make a mistake ได้คือเขาจะไม่ดุเขาจะไม่เบรมเขาจะสอนแล้วเกสที่เข้ามาทานอาหารที่ร้านอ่ะเขาก็จะรู้ว่าเราเป็นเด็กเรียนเพราะฉะนั้นเขาก็จะไม่มี high expectation ว่าเฮ้ยเราจะต้องทำให้ได้ 100% เกสส่วนใหญ่น่ารักมากเขาจะแบบเพราะว่าส่วนใหญ่ก็จะมาจากเด็กเก่าอาจารย์หรือว่านักเรียนที่อยู่ในสเตทเองที่มากินนะเพราะฉะนั้นเขาก็จะแบบว่าเฮ้ยให้กำลังใจกันนู่นนี่นั่นแล้วมันเป็นสิ่งแวดล้อมที่มันมีแต่ฝรั่งอาหารก็ฝรั่งอินกรีเดียนทุกอย่างฝรั่งแล้วคุณต้องจำให้ได้คือไปครั้งแรกคือเรารู้สึกว่ามันคือ another language เลยค่ะเราไม่รู้จักว่ามันคืออะไรเราต้องทำการบ้านส่วนตรงนั้นไปเยอะมากแต่ประเด็นคือพอเราผ่านตรงนั้นมาได้แล้วอะร้านอาหารอื่นที่เราต้องไปแบบต้องไปสมัครจริงๆมันก็จะไม่ยากแล้วเพราะเรามีความรู้เรื่องนั้นมาแล้วหนูรู้สึกว่าการทำงานที่เนี่ยมันทำให้เราเพิ่ม confidence ในการที่เราทำงานกับแคนาเดียนแล้วก็การคุ้นชินกับอาหารของแคนาเดียนหรือว่าอาหารฝรั่งเองอะไรอย่างเงี้ยค่ะแล้วก็มันทำให้เรารู้ว่าเอ้ยเราไปเสิร์ฟในร้านที่มันเป็นระดับเนี้ยเราต้องวางตัวยังไงเราต้องทำยังไงอะไรแบบเนี้ยเขามันเป็นพื้นที่ที่ดีมากๆในการที่ทำให้เราเรียนรู้แล้วก็แบบ make a mistake ได้ค่ะแต่ว่าเราจะไม่โดนไม่ได้จ่ายตังค์เราจะไม่ได้จ่ายเขาไม่ให้ทิปเราใช่ไหมเขาถ้าเกิดทิปเราเข้าไปของภัตตาคารใช่ไหมแล้วก็คำถามที่พี่กันถามมาก็คือว่ามันจะช่วยอะไรในการสมัครงานจริงป่ะใช่สดๆร้อนๆเลยค่ะเพราะว่าสมัยเพิ่งสมัครตัว internship ใช่ไหมคะเพราะว่า hospitality เนี่ยเราจะได้ถือทั้งตัว study permit แล้วก็ work permit ใช่ไหมซึ่ง work permit ตัวเนี้ยมันไว้สำหรับการที่เราทำ internship 400ชั่วโมงแล้ว internship เนี้ยค่ะเราก็สามารถที่จะใช้งานพาร์ทไทม์ที่เราทำอยู่ในการเรียนปกติก็ได้หรือว่าเราจะมาทำตอน full time ที่แบบเป็นเบรกของเราก็ได้ทีเนี้ยสมัยเพิ่งไปสมัครตัว Starbucks มาแต่ว่ามันเป็น Starbucks ที่อยู่ใน under โรงแรม Westin อะไรเงี้ยซึ่งตอนที่เราไปสัมภาษณ์กับเมเนเจอร์อะโปรไฟล์เราอะพอมันมี Highwood ขึ้นมามันมีเซตขึ้นมามันมีพาร์ทไทม์ที่เราเคยทำมามันทำให้โปรไฟล์เขารู้สึกว่าเฮ้ยเราคุณมีประสบการณ์ Highwood เป็นเครื่องการันตีว่าคุณรู้จัก culture เขาในระดับนึงคุณรู้ว่าต้องวางตัวยังไงว่าต้องทำตัวยังไงในการเจอ experience แบบนี้มันการันตีเพราะว่าคนส่วนใหญ่รู้จักแล้วส่วนใหญ่ก็คือนักเรียนหรือว่าคนที่อยู่ในเซตเองอ่ะก็คือก็จะอยู่ในเครือนี้ค่ะเครือโรงแรมมาริออตเชลตันไฮแอทแฟร์มองอะไรอย่างเงี้ยคือเขารู้จักอยู่แล้วอ่ะเพราะฉะนั้นมันเป็นการฝึกฝนที่ดีคือจริงๆในคาร์โกรีเองถ้าเป็นสถาบันของรัฐมันก็จะมีหลักๆก็คือสถาบันหนึ่งก็คือเซตนี่แหละเนาะซึ่งเขาก็คอนเนคกับอินดัสทรีอยู่แล้วดังนั้นเนี่ยเราเรียนที่นี่มาแล้วเรามีประสบการณ์การทำงานในภัตตาคารของวิทยาลัยด้วยเวลาเราไปสมัครงานอินดัสทรีเขาก็รู้จักอยู่แล้วแหละแล้วเขาก็น่าจะเห็นว่าโอเคเรามีควอลิฟิเคชันในการที่จะมีสแตนดาร์ดของอินดัสทรีได้นะพี่คิดว่าก็น่าจะช่วยได้แต่ว่าจริงๆพี่ลองไปนึกดูว่าถ้าตัวเองต้องไปทำงานในภัตตาคารแล้วแบบต้องไปเสิร์ฟหรือต้องไปคุยกับฝรั่งโดยใช้แบบคำศัพท์เฉพาะเรียกสิ่งนู้นสิ่งนี้เนี่ยก็ไม่ใช่เรื่องง่ายนะเราก็น่าจะต้องทำกันบ้านพอสมควรก็สุดยอดเลยครับเก่งมากครับทีนี้โอเคพี่อาจจะถามต่อนิดนึงว่านอกเหนือจากการเรียนและการทำงานและการใช้ชีวิตในคาลกอรีครับเรื่องที่พักเข้าใจว่าตอนแรกเราก็พักขอพักของเซฟก่อนเนาะแต่ว่า
ไม่แน่ใจว่าเออตอนนี้ก็ยังอยู่ใช่ไหมโอเคโอเคสามารถดูห้องได้ค่ะโอเคโอเคทีนี้ที่จะถามนิดนึงว่าโอเคหอพักเซตมันเป็นยังไงบ้างสำหรับเราข้อดีข้อเสียหรือถ้าเกิดใครไปแล้วอาจจะมีผู้ติดตามเป็นครอบครัวไปแล้วอยากไปหาที่พักข้างนอกเราคิดว่าการหาที่พักมันยากไหมหรือว่ามีอะไรแนะนำเกี่ยวกับการพักในแคลกอรีบ้างครับเซตก่อนละกันค่ะเซตเนี่ยถ้ามาเป็นครอบครัวไม่แนะนำให้อยู่เซตเพราะว่ามันค่อนข้างจะวุ่นวายและผนังก็ค่อนข้างบางมันค่อนข้างไม่ให้ความส่วนตัวเท่าไหร่แต่ว่าถ้ามาคนเดียวมาสองคนอะไรเงี้ยอยู่ที่เซตก็ดีข้อดีของเซตคือใกล้ไม่ต้องเดินทางตื่น15 นาทีก็คือไปเรียนได้อะไรเงี้ยค่ะมันใกล้มากแล้วก็เราไม่จำเป็นต้องซื้อเฟอร์นิเจอร์เช่าเฟอร์นิเจอร์อะไรเลย Wi-Fi ก็ใช้ของมหาลัยค่าน้ำไฟทุกอย่างมันคิดรวมในที่เราต้องจ่ายไปอยู่แล้วอันนี้คือข้อดีข้อเสียคือผนังบางมากแล้วก็ค่อนข้างไม่ได้ใหญ่มากค่ะแล้วก็เตียงสูงหลายคนอาจจะแบบฟินขึ้นแล้วเตียงนี่แบบเอากระเป๋าลากไปใส่ไปใต้เตียงเลยยังมีพื้นที่อ่ะเตียงสูงแล้วก็ซิสเต็มระบบโอเปอเรชั่นเขาไม่ค่อยดีเท่าไหร่หมายถึงว่าบางทีเราส่งเมลไปก็แบบว่าเฮ้ยตอบช้านู่นนี่นั่นอะไรอย่างเงี้ยค่ะแล้วก็อันนี้ไม่แน่ใจว่าเทอมนี้หนูยังต้องทำไปนะแต่ว่ามันเขาให้เราย้ายห้องทุกเทอมอะไรอย่างเงี้ยแต่หนูยังไม่แน่ใจว่าเทอมนี้ต้องย้ายไหมนะไม่แน่ใจว่าแบบเขารีควายทุกเทอมไหมอะไรเงี้ยอันนี้คือเซตส่วนคนที่แบบว่ากำลังจะมาแล้วรู้สึกว่าเฮ้ยเช่าหอที่อื่นดีไหมต้องเช่าที่เซตดีไหมก็ดีค่ะแต่ว่ามันจะมีสองกรณีมันมีคนที่เช่าจากที่อื่นมาตั้งแต่ที่ไทยแล้วก็ได้อันนี้ก็มีเพราะว่าที่มีพี่คนไทยที่ทำอยู่สองคือบางคนก็ไม่ได้เพราะว่าเครดิตมันไม่ได้หลายอพาร์ตเมนต์ที่นี่อ่ะพอเขาเห็นว่าเราเป็นอินเตอร์เนชั่นแนลเขาจะรู้สึกว่าคุณจะมีเครดิตพอหรอคุณจะจ่ายไหวหรออะไรอย่างเงี้ยเพราะฉะนั้นมันที่เขาต้องหรือบางที่เขาก็คือรีควายเป็นสเตทเมนต์ที่คุณจะต้องมีเงินครบ6 เดือนให้เขาเห็นว่าคุณจะต้องจ่ายได้อะไรแบบเนี้ยมันมีทั้งสองกรณีแล้วพี่คนไทยที่หนูเจอก็อยู่ในทั้งสองกรณีนี้ค่ะเพราะฉะนั้นถ้าแบบว่าอยากถามอะไรที่มันแบบว่าอินดีเทลกว่านี้ก็แบบว่าถามมาได้แบบหลังไมค์ก็ได้อะไรแบบนี้ส่วนการพักที่นี่มันก็มีหลายรูปแบบมีทั้งแบบว่าอพาร์ตเมนต์เองหรือว่าเป็นบ้านเบสเมนต์หรือว่าเป็นบ้านแชร์เฮาส์หรือว่าเป็นหอพักอะไรเงี้ยมันก็แล้วแต่ว่าเราอะพรีเฟอร์แบบไหนเราชอบแบบไหนอะไรเงี้ยค่ะแต่ว่าสิ่งที่ควรที่จะเขาเรียกอะไรอะคอนเซิร์นอะที่จะต้องแบบว่านั่นแหละที่ใช้ภาษาไทยว่าอะไรคือคอนเซิร์นอะระวังค่ะต้องระวังว่าเอ้ยเราจะเลือกที่ไหนคือการเดินทางเพราะว่าที่นี่ดูซัมเมอร์ดูจะเดินทางง่ายแต่ดูหนาวเดินทางยากเพราะว่ามันหนาวมากแล้วถ้าสมมติรถเมล์ไม่มาครั้งหนึ่งหรือรถไฟไม่มาครั้งหนึ่งมาจะรอนานก็มันจะหนาวจริงๆฉะนั้นให้หาที่มันใกล้กับมหาลัยที่ทำงานที่เราจะไปดีที่สุดโอเคจริงครับเราไปเริ่มต้นเดือน January ด้วยนะเรามีประสบการณ์เรื่องนี้โดยตรงเลยโอเคทีนี้ถามต่อนิดนึงก็คือแบบว่าการใช้ชีวิตของเราในฐานะนักเรียนที่เรียนอยู่ในแคลกอรีเข้าใจว่าหลักๆเราก็คงโฟกัสกับการเรียนแล้วก็การทำงานอะแต่แคลกอรีมันมีอะไรให้ทำอีกบ้างครับพอเมื่อเราพอจะมีเวลาว่างอะในแคลกอรีเราทำอะไรได้บ้างนอกจากการเรียนกับการทำงานอะไรเงี้ยครับพูดมุมเสียกันแล้วนะคะโอเคก็คือแคลกอรีก็คือถ้าคนที่ชอบกรุงเทพอ่ะจะรู้สึกว่าแคลกอรีเหงาใช่ไหมเราบอกมันไม่แฟนซีค่ะมันไม่สามารถที่จะแบบว่าเอ้ยไปแบบว่าไปแฮงเอาท์อะไรเงี้ยได้แบบคือจริงๆมีที่นะคะแต่ว่าแค่คอมมูนิตี้อ่ะมันค่อนข้างอินดิวิโดนึกออกใช่ไหมมันไม่ได้เป็นการแบบกาเตอร์กันคนไทยที่บอกว่าเดี๋ยวก็แฮงเอาท์เดี๋ยวก็อะไรเงี้ยคือที่นี่ความเป็นอินดิวิดวลสูงมากแล้วก็มันไม่ได้มีกิจกรรมให้ทำเยอะมากเหมือนกรุงเทพอะไรเงี้ยจะถามว่ามีไหมมีมากกว่าที่อื่นที่แบบจังหวัดที่ไกลออกไปก็มีอะไรเงี้ยค่ะที่นี่ก็มีห้องสมุดมีกิจกรรมที่ทางธรรมชาติอะไรเงี้ยมีแม่น้ำที่แบบเราไปสามารถไปพายเรือได้มีสวนสัตว์มี
มีผับบาร์อะไรเงี้ยให้เราไปเที่ยวอะไรเงี้ยค่ะแล้วก็จริงๆก็มีอีกเยอะที่หนูก็ยังไม่ได้ไปดูเหมือนกันอะไรเงี้ยค่ะก็คือถามว่าไม่มันไม่เหงาขนาดนั้นหรอกค่ะแต่ว่าถ้าเรามีคอมมูนิตี้ที่นี่มีเพื่อนอะไรเงี้ยมันก็เป็นที่ที่น่าอยู่จริงๆแคลกอรี่เป็นที่ที่น่าที่จะมาใช้ชีวิตแล้วก็ถ้ามีครอบครัวก็เหมาะที่จะมาเรียนที่นี่ค่ะจริงเห็นด้วยครับพี่ก็เห็นด้วยจริงๆแล้วไปอยู่ที่นู่นพี่คิดว่าเราก็ต้องปรับสไตล์การใช้ชีวิตเนอะอาจจะต้องมองเรื่องของการทำกิจกรรมเอาท์ดอร์ให้เยอะขึ้นไปเดินเล่นรีแลกซ์ในพาร์คไปปั่นจักรยานหรือไปเที่ยวท่องเที่ยวสถานที่ท่องเที่ยวทางธรรมชาติอะไรเงี้ยพี่คิดว่าสไตล์การใช้ชีวิตอาจจะปรับไปประมาณนั้นแต่ว่าถ้าเรามีเพื่อนแล้วเราอยากโซเชียลไลซ์มันก็ยังมีอินดอร์สเปซให้ไปแหละพวกผับพวกบาร์รีสอร์ทต่างมันก็ยังมีค่อนข้างหลากหลายร้านอาหารไทยที่เราเคยแนะนำพี่มาก็อร่อยมากนะพี่จำชื่อไม่ได้ละฮะโอเคใช่แล้วก็โอเคอีกเรื่องนึงก็คือเราอยากจะคุยให้ครบรอบด้านเกี่ยวกับการใช้ชีวิตนะดังนั้นอีกปัจจัยจริงๆเราเกินกันไว้แล้วแหละก็คือเรื่องการเดินทางคือที่คาวาลี่มันมีทั้งรถไฟแล้วก็รถเมล์ใช่ไหมไม่ใช่แกร็บอูเบอร์ก็ยังใช้ได้ใช่ไหมดังนั้นเนี่ยจริงๆแล้วโดยรวมๆสำหรับตัวพี่ไปอยู่มาประมาณสัปดาห์นึงมันก็ค่อนข้างสะดวกแหละแต่สำหรับเราการที่เราอยู่ทุกๆฤดูมาแล้วเกือบทุกฤดูมาแล้วตั้งแต่วินเทอร์ซัมเมอร์แล้วฟอลกับวินเทอร์ไม่ได้ต่างอะไรกันมากมันอาจจะแต่หนาวน้อยกว่านิดนึงแต่ว่าสำหรับการเดินทางพี่คิดว่าถ้าผ่านมาทางวินเทอร์แล้วเราก็อยู่ซัมเมอร์แล้วอ่ะเราน่าจะมีประสบการณ์แบบค่อนข้างครบคันแหละเราแชร์นิดนึงได้ไหมว่าสำหรับการเดินทางด้วยรถสาธารณะโดยที่แบบไม่ได้มีรถยนต์ส่วนตัวในคาลกอรีมันเป็นยังไงบ้างครับเดินเยอะค่ะถือว่าเป็นทุกที่แหละเนาะแบบทางประเทศที่เราไปพับลิกอ่ะมันก็ต้องแบบไปต่อนู่นต่อนี่อะไรอย่างเงี้ยใช่ไหมคะแต่ว่าถามว่าสะดวกไหมสะดวกคือเทรนเนี่ยมันก็มีตั้งแต่เส้นตรงกลางเส้นขึ้นเหนือล่องใต้ลงอะไรเงี้ยมันก็ไปถึงกันหมดอะไรเงี้ยค่ะแล้วก็เทรนต่อก็เข้าอันเล็กเข้าไปอีกก็คือเป็นบัสที่ต่อเข้าไปอะไรเงี้ยจริงๆก็ครบแต่ว่าต้องดูเวลาบัสดีๆเพราะว่าที่นี่บัสไม่ได้มาทีขนาดนั้นอะไรเงี้ยมาจะมาทีละ15 นาที30 นาทีอะไรเงี้ยค่ะแต่ว่าข้อดีของที่นี่คือมันเช็คได้มันมีแอปที่สามารถเช็คได้ว่ามันจะมาในตอนไหนเราต้องใช้เวลากี่นาทีนะการที่เราจะไปที่นี่อะไรเงี้ยเราต้องเดินทางยังไงมันต้องใหญ่ประเทศมันจะต่อเทรนต่อบัสหรือบัสสายเดียวอะไรเงี้ยค่ะมันเดินทางได้หลากหลายมากแต่ว่าเราต้องเช็คเวลาดีโอเคทีนี้คำถามส่วนสุดท้ายที่พี่เตรียมไว้ก็คือว่าณตอนนี้เนี่ยเราอยู่แคลกอรีมา8 เดือน 8 เดือนใช่มั้ย7 เดือน 8 เดือนเรามองแล้วเราก็มีทั้งประสบการณ์การทำงานพาร์ทไทม์แล้วก็งานที่ทำตัวอินเทิร์นชิพที่จะเริ่มต้นในอินเทิร์นชิพเนาะเรามองเรื่องของโอกาสการทำงานหลังเรียนจบเป็นยังไงบ้างครับคิดกังวลไหมคิดว่ามันจะหายากไหมหรืองานที่จะทำให้เราไปสู่สถานะ PR ในวงการหรืออุตสาหกรรมด้าน Hospitality ในตอนเนี้ยเราคิดเห็นยังไงบ้างเราคิดว่ามันจะยากไหมเราคิดว่ามันจะเป็นไปได้อย่างราบรื่นไหมเรามองไว้ยังไงบ้างครับจริงๆไม่ค่อยคอนเซิร์นถ้าเรื่องเฉพาะเรื่องงานไม่ค่อยคอนเซิร์นว่าเราจะไม่มีงานหรือว่าเราจะไม่ได้อะไรเงี้ยเพราะว่ารู้สึกว่าพอเราสั่งสมประสบการณ์มาเรื่อยๆเองในงานมันก็ไม่ได้หายากแต่ว่าเรื่องของ PR หนูว่าสำหรับหนูอะเรามีวางแผนแล้วแหละแต่ว่าประเด็นคือโปรแกรมไหนที่เราจะลงเราจะต้องมาดูทีเพราะมันก็จะเปลี่ยนไปเรื่อยๆใช่ไหมคะเราอาจจะลงแบบปกติก็ได้นับคะแนนก็ได้หรือจะเป็นแบบตัวที่มันเป็นของอัลเบต้าที่มันเป็นโปรแกรม hospitality อาจจะมี hospitality โผล่มาก็ได้หรืออะไรอย่างเงี้ยสำหรับเรื่องแต่ยังไงอะ PR คือเราวางแผนไว้อยู่แล้วแน่นอนอะไรเงี้ยเพราะฉะนั้นรู้สึกว่าเรื่องโปรแกรมต้องมาดูเรื่องโปรแกรมทีว่ามันจะลงโปรแกรมไหนอะไรเงี้ยแต่ว่าเรื่องcareer path อะไม่ค่อยห่วงเท่าไหร่แล้วรู้สึกว่าโอเคเราก็จะ continue ในcareer นี้อาจจะใน position ที่สูงขึ้นซึ่งมันก็จะทำให้คะแนนเราสูงกว่าโอเคได้พี่ถาม follow up นิดนึงถ้านั่นเดี๋ยวพี่ลองถามแอนดี้ด้วยคือว่าเราได้ลองปรึกษาใครที่เซตเกี่ยวเขามีแบบซัพพอร์ตเราเกี่ยวกับเรื่องการวางแผน PR หรือโปรแกรมที่จะช่วยเรานำพาเราไปสู่ PR ไหมเราได้ลองคุยกับใครในเซตไหม
ตอนนี้ยังไม่ได้คุยกับใครเลยเนี่ยจะเป็นแบบว่าพี่ๆคนไทยที่แบบผ่านมาแล้วอะไรเงี้ยพี่เมเนเจอร์เจ้าของร้านแอดเซฟมีเซฟมีอินเตอร์เนชั่นแนลเซ็นเตอร์ที่สามารถทำได้อ๋อโอเคแต่เราคุยกับคนไทยที่เขามีประสบการณ์เรื่องนี้อยู่เนาะโอเคได้สุดท้ายของสุดท้ายแล้วเดี๋ยวก่อนที่เราจะไปแบบ Q&A แบบโซสกันแบบว่าไม่ได้บันทึกเนาะอยากจะบอกอยากจะถามว่ามีอะไรที่อยากจะฝากถึงคนไทยที่แบบกำลังพิจารณาเรื่องไปเรียนต่อแคนาดาหรือเลือกกำลังเลือกเมืองหลายๆเมืองหรือกำลังสนใจเกี่ยวกับ hospitality โปรแกรมในแคนาดาไหมครับอันดับแรกหมู่บ้านตั้งเป้าหมายให้ชัดว่ามาทำไมเพราะว่ามันจะมีช่วงที่เรารู้สึกว่าเรามาทำอะไรที่เยอะมากเพราะว่ามันอยู่ไกลบ้านใช่ไหมคะอันนี้บอกตรงๆนะแบบรู้สึกว่าถ้าเป้าหมายเราไม่ชัดมันจะเป็นเราจะรู้สึกว่ามาทำอะไรแล้วก็การที่เราเป้าหมายชัดว่าเรามาทำอะไรมันจะให้รู้เส้นทางว่าเราจะไปแบบแค่มีดีกับไปบ้างหรือว่าเราจะต้องชาร์จเราหรือต้องขอ PR หรือเราจะได้ต้องได้กินลมกลับไปให้ได้หรือว่าจะมาหาแฟนมันมีหลายแบบปัจจัยที่เราจะต้องแบบทำเพื่อการแบบการมีเป้าหมายที่ชัดเจนก็ดีกว่าอะไรอย่างเงี้ยค่ะแล้วมันจะทำให้เราแบบสะโขบลงมาง่ายลงว่าแบบว่าเราจะต้องทำอะไรต่อในสองสามปีแล้วก็มาแคลการีกันเยอะๆนะคะเพราะว่าจริงๆแล้วแคลการีเป็นเมืองที่ยังรับคนอีกเยอะเลยค่ะหมายถึงว่าเมืองเนี่ยคนยังน้อยอยู่แล้วก็ผู้คนที่นี่ไนซ์มากมันไม่เคยเจอเหยียดผิวเลยเพราะว่าจริงๆแล้วเกิน 80% ที่นี่ก็เป็นอิมมิเกรนต์นะคะหมายถึงว่าเป็น international ทางนั้นอะไรอย่างเงี้ยก็รู้สึกว่าผู้คนเขาไนท์จริงๆอะไรอย่างเงี้ยแล้วก็มาเซตกันเยอะเพราะว่าเซตเนี่ยเป็นหนึ่งในรู้สึกเป็นกูที่ได้รับมาตรฐานที่ไม่ว่าเราพูดที่ไหนเขาก็รู้จักอะค่ะแล้วก็ hospitality ของเซตคือมีมาตรฐานแล้วก็มีชื่อหนูไม่แน่ใจว่าติดแรงเท่าไหร่ของแคนาดาล่าสุดแต่ว่าแรงค่อนข้างระดับต้นๆอยู่อะไรแบบเนี้ยแล้วก็แคมปัสในเซฟสวยมากคือไม่ผิดหวังในกับแคมปัสแน่นอนยอดเยี่ยมเลยครับพี่ไปดู School of Culinary หลายๆคือไปดูพวกห้องเรียน Culinary กับ Baking Pastry หลายๆที่หลายๆที่มาก็รู้สึกว่าที่เซฟดูมีสีสันมากๆเลยอาจารย์ดูแบบน่ารักมากแต่ว่าอันนี้คือส่วนของทำอาหารกับทำขนมได้ขอบคุณครับเดี๋ยวพี่คิดว่าเดี๋ยวอาจจะไม่พี่ยังไม่มีคำถามอะไรเพิ่มที่แบบอยากบันทึกไว้ให้คนอื่นๆฟังเนาะแต่ว่าเดี๋ยวอาจจะหยุดกันต่ออีกนิดนึงแบบหยุดอัดเพื่อให้คนที่เขามีคำถามถามเพิ่มเติมโอเคก็ขอบคุณทุกคนที่ฟังในวันนี้แล้วก็รับชมแบบเรคคอร์ดดิ้งนะครับเดี๋ยวขออนุญาตหยุดอัดแล้วก็จะได้ให้คนที่อยู่ในงานวันนี้ได้ถามตอบกับสมายหรือว่ากับแอนดี้นะครับแล้วก็ thank you นะครับสมัยที่อุตส่าห์สละเวลามาร่วมแชร์ประสบการณ์นะครับแล้วก็แอนดี้ที่มาร่วมนำเสนอข้อมูลใครที่สนใจยังไงก็อยากสอบถามเพิ่มเติมก็ติดต่อมาทาง LINE Official ของก้อบันกันได้นะครับ @KORPUNGUN นะครับขอบคุณนะครับ